숲의 울창한 정도를 나타내는 우리나라의 인목 축적이 5년 전에 비해 13% 증가한 것으로 나타났습니다. 산림청에 따르면 2020년 말 기준 우리나라의 인목 축적은 1헥타르에 165제곱미터로 5년 전 146제곱미터에 비해 13%, 10년 전에 비해 30% 증가했습니다. 국내 산림 면적은 629만 헥타르, 국토의 62.6%로 핀란드, 스웨덴, 일본에 이어 세계 4위로 나타났으며 다만 전체 산림 면적은 도로와 대지, 공장 용지 조성 등으로 5년 전에 비해 4만 8천 헥타르 감소했습니다.